ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាណាដូចយើងសត្វតែជាអ្នកត្រូវស្លាប់ប៉ុណ្ណាហើយយើងអញ្ចឹងយើងគិតថាសូមពីនរណាដើម្បីយើងបាននៅការបន្តស្លាប់ហ្នឹងហ្នឹងហើយនៅតលតែយើងមានឱកាសពេលវេលារាល់ថ្ងៃហ្នឹងវឹកហាត់អប់រំទៅណាមរណសតិហ្នឹងមានជានិច្ចការអញ្ចឹងមកហើយការឲ្យទានការរក្សាសិលក៏មានហើយប៉ុន្តែត្រូវពិចារណាអាចិតក្អឺតក្អោងអីអីហ្នឹងដែលมันអាចលះដោយសិលបានហ្នឹងហើយយើងត្រឹមតែសិល5បពោសត្វសិលប៉ុន្តែអាចិតក្អឺតក្អោងអីចឹងទៅដាក់អ្នកដតីប្រៀបផ្ទឹមរាល់ថ្ងៃហ្នឹងអាហ្នឹងឯងត្រូវឲ្យស្ងប់រងាប់ទៅដោយគុណធម៌គឺមេត្តាចិត្តហ្នឹងគឺជាផ្នែកមួយដែលធ្វើឲ្យចិត្តយើងកើតកោងដោយចិត្តថែមាននេះអំនួតអួតអានចំកល់ថាយើងត្រង់បើអ្នកដតីសັບតែមិនដល់យើងអីអីអញ្ចឹងឬយើងមើលពេលដែលយើងជួបជុំគ្នានិយាយអីនិយាយអីហ្នឹងសັບតែអ្នកបកកែហើយស្អីក៏ដឹងស្អីក៏ចេះនិយាយទៅសັບតែសង្កត់លើអ្នកដតីឬក៏ចង់សំដែងតែខ្លួនឯងចេះដឹងរឿងអីរឿងអីអីអីចឹងហ្នឹងឯងអាហ្នឹងគឺមិនជាអ្នកឆ្លាតនៅក្នុងការប្រើជីវិតទេចឹងយើងមើលសភាពការនៃបរិស័ទអាពេលខ្លះយើងសំដែងខ្លួនយើងនឹងចេះដឹងពេកគេស្អប់ហ្នឹងឯងមានសង្កេតទេមានសង្កេតអាដែលគេស្អប់យើងហ្នឹងមកពីយើងធ្វើចេះដឹងពេកហ្នឹងឯងចេះប្រាប់គេរឿងនេះរឿងនេះចេះចោះធ្វើដូចយើងហ្នឹងគេទទួលអញ្ចឹងគេទទួលពាក្យយើងទទួលអាវ៉ាតយើងអញ្ចឹងណាវាដូចជាថាយើងថាទៅរបៀបឲ្យកូនចៅយើងអាហ្នឹងណែនាំអប់រំយើងជាម៉ែជាឪអាហ្នឹងមានកិច្ចមានតីទៅតាមនឹងហើយជាកូនជាចៅយើងចិនបីបាច់មើលថែមកកូនចៅក៏គោរពស្ដាប់តាមនឹងតែជាមួយអ្នកអតីយើងមិនចេះតែចឹងទេណាមិនចេះតែធ្វើចេះធ្វើដឹងដាក់អ្នកអតីយើងណាហ្នឹងឯងឲ្យឆ្លាតផងធ្វើចេះធ្វើដឹងឲ្យគេស្អប់ហ្នឹងធ្វើចេះធ្វើដឹងធ្វើអីគេមិនស្ដាប់គេមិនទទួលតាមពាក្យយើងហ្នឹងឯណាមួយវាជារឿងតើអើតចោលក្នុងចិត្តយើងក៏មានដែរដែលចង់ថាខ្លួនឯងនឹងប្រកែអ្នកចេះអីអីចឹងទៅចេះហ្នឹងឯងអាហ្នឹងគឺក្រាន់តែចង់បញ្ជាក់ថាយើងមានទៀនហើយមានសិលល្អហើយប៉ុន្តែយើងត្រូវមកសង្កេតពិនិត្យសភាពនៃចិត្តសន្តាននឹងទៀតដើម្បីយើងអប់រំកុសលធម៌មិនបញ្ចប់ត្រឹមសិលនឹងទេដើម្បីពង្រៀបចិត្តរបស់យើងនឹងជាមួយនឹងអ្នកដែលនៅជុំវិញខ្លួននឹងឲ្យរៀបស្មើបានស្រួលឡើងកុំឲ្យវាចេះដាក់តែគ្នាដើរដូចដើរតត់តែដុំដីបែកកញ្ចក់ជើងណាហ្នឹងហើយអញ្ចឹងគឺយើងមកពិចារណាខ្លួនឯងនឹងឯងអត្តនាវេអវេខយៈកតានិអកតានិចប៉ុណ្ណាហើយហេតុអីបានជាអ្នកដតីនឹងស្អប់យើងអាហ្នឹងដែលយើងដឹងខ្លួនយើងថាគេស្អប់ណាហេតុអីយើងមិនចេះតែទៅពិចារណាអាត្រង់គេស្អប់យើងហ្នឹងថាគេខុសទេអាស្អប់ហ្នឹងវាជាអកុសលពិតមែនហើយគេមនុស្សវាមានកិលេសអីទៅស្អប់អីអីអញ្ចឹងវាចម្រើនអាកិលេសស្អប់ហ្នឹងឯងប៉ុន្តែហេតុអីបានជាយើងហ្នឹងត្រូវគេស្អប់នឹងឯងយើងពិចារណាមើលឃើញឲ្យឃើញទៅព្រះអង្គសម្ដែងថាអត្តនាចោតយត្តានឹងបដិមੰងសេតមត្តនានឹងគឺអ
อัตนาเวอเวคายะกตานิอะกตานิจะนังจังจังนังไงเนี่ยนี่ครั้งในจิตจมน้อยดำไปอุปบสัตย์ยังกลมโยตรัมเดธายังเมียนเซอร์ให้เอาเปล่าสัตย์ให้กลมโยตรัมเดปนั่นเปรย์เลียยังได้ในรัวต่อติดนี่คือผังเรียบเช็ดบางยังในจะไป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 นั่งได้จะปุบเชิงจะครูนไอ้นั่งสลับบานนั่นได้จะปุบเชิงนั่นคือบานได้ท่าเวรกรรมระโกขนมเช็ดนั่งไงตอกนี่ตอกนู่นเวรอัดเรียบมาจังเวรยังเตรียมอบรมกระดอยเมตตาเช็ดนักนองชีวิตนั่งคานบานนี่ปีพยองรัวนี่จะมวยนั่งสัตว์เมียนชีวิตจุ่มเวงครูนไอ้อบรมเมตตาไม่บานอันนั้นยังตกเอาโตสะกรุบกรวงเช็ดบ่อยยังไงเมียนเสือกระดอยปันใจเวรมันสลับเตะโตสะนั่งโง่นั่งไงคนทั่วจะรอตาอะไรยังไม่ไอ้นอนั่งไงฉันคือชีวิตได้จากการเบาพลื้นนั่นคือไอ้ยังไอ้องยืดยาวไอ้ฉันเตะตรีเมียนกำลังชัดโดยจะเรียบรับมาองค์ให้นั่นคือปีกำลังชัดแต่ยังใช้พิจารณาเอากำลังชัดดำไปยังเบาต่อแต่ตีดนั่งไงกำลังชัดนั่นดำไปได้แต่ต่อแต่ตีดไปยังเมียนตอนเบานั่งไงดิฉันยังพิจารณาปีเต็มปีเซลนั่งนะปีกาแต่ยังเมียนเอากาบานสนับประทัวสักซาประทัวนั่งไงนั่งยังบานกำลังเจ็ดเลยมันใช้กำลังเจ็ดนั่งดำใบดาวต่อติดเฮ้ยเปียถักดาวนั่งคือใส่คือปะได้บัดกำจัดบองกิไลเฮ้ยนั่งเปียถักดาวนั่งไงเนี่ยดาวตะกำตึกดาวคือประเดี๋ยวเปียนั่งคือปะได้บัดกำจัดบองจัดใส่บองอาจจะเปียจะเปิ้ลน้องเจ็ดนั่งอันนั้นไอ้ดาวเอายังเมียนกำลังดำใบชั้นแรกในกิเลสน้องชัดสินดามนั้นเป็นนั่งเป็นเจนจีมวยในกิเลสนั้นไอ้บ้านดอลตึกไหนคือบ้านชั้นแรกกิเลสนั่นนั่งไงอย่างฉันให้ยังสักสามปีชีวิตนั้นบรรโตปีสามมันจะตีก็น่ะชีวิตนั้นจะเนี่ยสำลับเดี๋ยวจะเนี่ยสำลับพระองค์ทรงสำได้เองฉลาดนะนะตัวเตะตัวมันปั่นอยู่ขันคือชีวิตจะกันไล่จินจำเขตตะก้อคือปั่นอยู่ขันนั่งไอ้จะเนี่ยสำลับหรือก็เชียนโกมาเฉลี่ยกับบ้านเชียปุ่นธนิกีก็นั่งนั่งไงจองสับโลกนั้นเป็นเมียนสามสับมวยบรรทุกนั่งอย่างนั้นพบว่าพบสามสับมวยนั้นเป็นเมียนอะไรเพื่อจะรุนกรรมทุนเตยโดยอย่าบายอย่าพูมไอ้นั่งเมียนมาทูสราจังได้ปัญญาเป็นในขนมกุกจังอ้อนั่งนุกก็ได้เตวดาก็ได้รูปปรุงก็ได้สัญญาสัตตาปรุงก็ได้รูปปรุงก็ได้ไอ้ต่างอ้อนนั่งในปุตตะอังสมได้ยมพุทธเรียเทะในเปรียเทะตูสูปังตีเปียถามเมเปียถามเมนั้นนองในดอกเลขสามสับบัวนั้นคือพระองค์สมัยปีรูปเวทนาสัญญาสังขารวิญญาณนั่งเองจังได้การกระทำในรูปนั้นได้สัตว์โลกนั้นตายสลับกันนะสัตว์โลกนั้นตายสลับรมเองตายแต่สลับนั่งสัตว์โลกนั้นตรีเกย์สำลับกันนะเตะโต้งหนึ่งเรื่องเกสำลับก็เมาปีกาการล้างในรูปนั่งได้ในเวทนาสัญญาสังขารวิญญาณนั่งบังตรงสัมดายกาการในปัญญาคำนั่งไอ้บ้านเชี่ยสัตว์โลกนั่งไอ้ตรีสลับรมเองตายแต่สลับตรีเกสำลับยังเนี่ยโจเคยรูปเวทนาสัญญาสังขารวิญญาณนั่งคาเฉียมีนั่งชีวิตยังรอทงายยังนั่งไงได้ต่ออังสมใจนั่งเชี่ยอารมณ์ในประการมาท่านเป็นในขนมกากรมนัดดังปัญญาคำนั่งไอ้เชี่ยตุกก็นั่ง
นั่นไงยังเมื่อน้องวิปัสสนากถาประเดี๋ยวสามปีเต็มเนี่ยเปรียสารีบดสมใดนั่งจังเต้ยังโดยท่าสินสมัดเชียร์ใส่ปีเจ็ดมนมาเจ็ดนี่ก็ได้คือท่าเมียนกาเคลียชอกเตกันอารมณ์ในประกรรมฐานนั้นตรังเละกันนะใบเพียบนามุยโดยจะท่าปัญญาคำเชียร์โรคไอ้นั่งจังเต้ก็น่ะนั่งไงนั่งไงในขนมได้ทาปัญญาคำเชียร์โรคนั่งนะน่ะนั่งน่ะสามล้วนใส่ใส่สับใส่หน่วยก็น่ะนั่งไงเราเราก็ใส่จะลองก็ใส่กันก็น่ะฉันบางยังกำหนดแต่เลยปัญญาคำนั่งเองเชื่อโรคนั่งคือปริณิเตียนนั่งเองมันเมียนโรคนั่งจังเตยปัญญาคำนั่งเองเชื่อเมียคือเชื่อเนี่ยสำลับก็ได้เวทกะเต้าฉันคือปริณิเตียนมันเมียนในกาสำลับนั่งฉันเอาจะเคยโตในปัญญาคำนั้นเคยโตนั่นคือปกติดำใบในปีเตี๋ยปราศจากในช่ำเรียกเกะเคยในขนมอันจังตกค้างอนัตตานั่งเองจนครั้งในใจอันจังนั่งดอบเต้ตกค้างนั่งมาเพย์ปรามเต้อนัตตานั่งปรามเต้รวมเต้จะใส่แซบนั่งในขนมนั่งใจอันจังดอบตกค้างมาเพย์ปรามอนัตตาปรามนั่งน้องวิปัสสนากถานั้นคือเมียนสายสับอันนี้จะเตาตุกตาโรคตากันตาเศร้าตาโหหายแต่นั่นไอ้น้องใบดอกเลยสามสับใบนั้นขัดเจนเยอะสดก็พระพุทธองค์ตรงประกาศสมัยปีปัญญาคำนั้นเช่นเนี้ยต้องเปียสีสับโลกนั่นคือเวดโดจีกับเปิ้ลได้เก็บบ่อจำในไตรหรือก่อมอนเตียหรือก่อชายชมาไอ้ไอ้ฉันเอาจีจำในไอ้ไอ้ตามนั่นนั่นไงแต่ปัญญาคำนั่นคือตั้งปีสี่สัตว์โลกนั่นคือเราจะได้ท่าปัญญาคำนั่นเองได้เวกันลองเตือนนั่นได้เฟอเอาไว้นั่งเรือกันลองเต๋อตามได้ปัญญาคันหรือลวดเต๋อนั่งนั่งเฟอเอาชีวิตนั่งอ้อเต๋อเฟอเอาไว้ได้จิกาชูบจุ่มน้องอัตเพียบนั่งเตยบัดบังเต๋อจะเรียบเชียที่มรณะนั่งคือได้ซาปัญญาคันนั่งเองได้ตุ่มปีซีก็นั่งขัดเจาะแปลท่าจิกาตั้งเปียซีนั่งเล็บสัตว์โลกนั่งคือก็ปั้นจิกคำนั่งแต่จิกคำนั่งแต่เนียงขยมทรงอ้อแปลกก้นนั่งอ้อก้นจมปูกาตุสนา